아 그러네. 이 정도면은 안 입고 오신 분이 좀 어색하실 수도 있을 정도로 많이. 와 좋다. 네. 좋습니다. 반가워요. 저희 이렇게 무대 위에서 오랜만에 보죠. 네. 어때요? 혹시 사전에 조금 조용해달라는 그 부탁이 있었어요? 잘 지냈어요? 네. 저희는 컨디션 좋은데 우리 몬베베드 컨디션 어때요? 좋아요. 확실해요? 네. 이게 여기 지금 춥진 않아요? 네, 괜찮아요. 더워요? 나 지금 땀나. 덥더라고. 더워서 민혁 형이 여기 조금 그 더운 거를 이렇게 하지 말아달라고 우리 몸베베 걱정해가지고 이따가 좀 시원해질 겁니다. 그 제가 양해의 말씀 구할 때 하나 있는데 사실 이거는 그냥 입고 온 거고요. 안에 사실 그 하늘색인 줄 알고 샀는데 파란색이 와가지고. 벗어도 돼요? 아이 그럼 뭐 근데 안 벗어지기 너무 아까워갖고. 이거 그래야 뭐 베이비 블루. 그래서 이거 입고 하려고 잠깐 일단 시작은 하늘색으로 해야 되니까 구입해서 갖고 왔어요. 굉장히 따뜻하더라고요 이거. 여기 지금 뜨거워. 아 진짜 땀이 지금 너무 많이 나서. 아니 기현이 형 렌즈 꼈어요? 아 렌즈 꼈어요. 오. 좀 가까이서 잡아주세요. 오늘 약간 우리 몬베베 앞에서 슈퍼 아이돌이 되려고. 너무 예쁘다. 슈퍼 아이돌의 모습. 그 렌즈 끼고 그렇게 조끼 입으니까 되게 오묘한. 네. 맞아요 맞아요. 네. 그 뭐 의상 얘기를 했지만 그 오늘 저기 슬픔이 전체 그 페인팅을 페인팅하고 오신 거예요? 여기도 진짜로? 어디? 아. 오야 진짜 감사합니다. 그래도 오늘은 행복하셨으면 좋겠습니다. 집에 갈 때는 괜찮으세요? 아 네. 어떻게 마스크 쓰고 왔어요? 아니 아직 마스크 그냥 왔어? 와 진짜 우와. 감사하다. 아니 진짜 우와. 어떡해. 좋아요. 아니 저 그 눈썹 디테일이 아 진짜 감사합니다. 그 저는 조금 궁금한 게 있어요. 그렇게 하고 얘기하세요 얘기하세요. 아니, 저기 그 혹시 운전하고 왔어요? 아 잠깐만. 그러면 혹시 뭐 버스 타고 왔어요? 전철 타고 왔어요? 부산! 부산에서? 기차 타고? 와. KT 이렇게 하고? 아 설마 거기서 그렇게 하고 오시진 않았겠지. 아. 하여튼 너무 감사합니다. 너무 감사합니다. 바로 첫 곡 들려드릴까 봐요. 네. Let's go. 아주 이 옷과 잘 어울리는 노래. 힘든 시간이 지나왔네요. 오랜만이죠? 상처도 안 물어가는데 이젠 고통도 느껴지질 않네요. 얼마나 많이 울어왔는지
숨어있던 태양과 나게 전부를 가는 너를. 자, 우리 오늘은 다 같이 불러요. 비가 오고 하늘을 맑게 두었던 구름 하얗게 숨어있던 태양과 나게 전부를 가는 너를. Everybody stand up. Stand up. 재밌어요? 네. 내가 봤을 때 그 본 공연이 좀 남았다 보니까 아직 그 몸이 약간 덜 풀린 것 같아요. 살짝 몸 더 풀렸어요, 운동회들? 네. 솔직하네. 바로 네 나오고. 이따 본고한테 또 달리려면 또 체력 잘 아껴놔야 되잖아요, 그렇죠? 너무 예뻐. 혹시 몬스타엑스 처음 보신 분? 그래요. 어디요? 아니고? 갑자기. 아니고요? 자주 봤고요? 내가 또 자주 본 것 같기도 하고. 싱가포르. 하이. 잘한다. 형 잘한다. 자, 오늘 프리토킹이네. 오늘 우리 그 본 공연 때 제일 듣고 싶은 곡이 뭐예요? 누가 러시아! 뭐라고 했어요? 러시아워. 아쉽다. 러시아워? 러시아워 아쉽다. 준비할 걸. 있잖아. 준비할 거예요. 씨. 근데 러시아워 진짜 아쉽긴 하다. 그 튕기는 준비할 걸. 이게 하는 거 멋있는 거. 그 이티스 막 이런 거. 이티스. 또 있어요? 오마이. 판타지야? 판타지야. 리비리를 엉덩이 3번! 자, 저희가 지금 첫 곡 산책했는데 두 번째 어떤 거 할까요? 멤버들? 두 번째. 두 번째. 네. 두 번째는 살짝 더 화끈한 노래를 해야 되지 않을까요? 근데 이번에 좀 몸베베들이랑 같이 부를 수 있는 노래들을 조금 준비하기는 했었는데 무슨 노래를 체크를 해볼까? 그래요. 민혁아. 반갑다 몸베벨. 반갑습니다. 민혁아. 이게 그런 걸 거야. 민혁아 머리 너무 예뻐. 오랜만에 이렇게 공연장에서 보시니까 얼굴 보느라 그 답변을 잘 못 하시는 걸 거예요. 그러니까 부끄러운 거죠? 그치, 약간 낯가리시는 거 맞죠? 몬데베들 낯가려요? 워머. 아이스 브레이킹. 낯을 가린다고? 낯을 가린다고? Sorry. 자, 그러면 우리 다음 곡 한번 볼까요? 네. 좋아요. 좋아요. 갑시다. 새롭게 시작하는 move 은근한 darling 너에게 I'm falling 순간을 메워버리려 Baby I'm unafraid 모두 알겠지만 지금 이 시작이 다시 너에게 Yeah, I'm in the days of
자, 우리 몸베베 목풀기. 아 조금씩 다들 그 약간 올라오시는 것 같은데 아니, 저기. 뭐라고요? 아니요. 잠시만요. 네. 내가 노래 같이 부르자 했을 때보다 이게 더 크면 어떡해. 뭐가 컸어? 아니, 네? I'm burning up 하는 게 같이 불러달라고 했는데 조금 작았거든요. 근데 제가 하니까 소리가 더 이거는 어쩔 수 없는 그런 거예요. 그렇지 그렇지. 커. 아, 그러면은 이거 벌링업 무반주로 한번 다 같이 불러보는 거 어때요? 좋아요. 반응이. 여기 우리 몸베베만 1, 2, 3. Harder, give it harder. 부끄러워 안 해도 돼? Burn it up. Set my fire always. Alright, need your love. 그녀 너를 내 이불 속에. I'm burning up. 예. 감사합니다. 저 이제 목소리를 뺄까? 뭐지? 중간중간에 살짝씩 발음 뭉개가면서 하는 거 보는데 너무 인간성 있고 너무 좋아요. 너무 귀여워요. 일단 저보단 잘하는 것 같아요. 너무 잘해. MBTI 좀 이렇게 I인 분들이 오늘 이렇게 좀 아니 살짝 걱정 볼까요? I인 분? 네, I인분. MBTI I. 자, I다. 오늘 좀 많. 난 이해해. 오케이, I 내려주시고요. 나는 E다. E. E가 더 적네. 근데 아니, 그거 알죠? 이 인원으로 아이를 다 이길 수 있다는 거. 이분들은 그 아이 다 이길 수 있어요. 자, 그럼 이거 한번 봅시다. 우리 MBTI E인 분들 make some noise! 자, 우리 I인 분들 함성 소리! 야 이거 지금 굉장히 노력한 거야. 진짜 진짜. 등에 땀났다 이거. 지금 할까 말까 하다가 1초 뒤에 들어오신 분도 있을 거예요. 이해합니다. 아니 근데 살짝 걱정 있는 게 오늘 공연 시작이 저희 7시 반이잖아요. 네. 끝나고 지금 어떻게 가요 다들? 운전해서. 아 차차는 그래 뭐 차차는 걱정 없고 지하철. 막 진짜 늦게 끝나면 어떡해? 집에 안 가. 아니 뭐라고요? 안 가. 택시? 집에 안 간다고. 알아서 가신대요. 알아서 갈게요. 오케이. 그것만
뭐 착한 낀다고 뭐라 하기 없기. 지금 왜 싸우고 있는 거야? 지금 문제 없는 거야? 뭐 하고 있는데? 아니 오늘 공연하고 그 다음 날은 물어보니까 여기서 자극 계속해. 그 다음 날은 여기서 자극 계속해. 그 다음 날은 계속 이렇게 해서 하고 있었어. 주원이 오늘따라 눈이 굉장히 똘망똘망하네. 그러네. 너 안광이 되게 좋아졌다. 주환아, 보조개가 너 어렸을 때보다 더 들어간 것 같다? 아무래도 몬베베의 사랑을 자꾸 넣다 보면 뒤까지 해봐. 넣다 보면요. 그렇다 보면요. 넣다 보면 뿅! 아 이제 이런 거가 약간 반응이 이렇게 별로 이렇게 아니야, 좋아. 야, 좋았어. 알지? 나 뭔지 알지? 아 근데 오늘 전체적으로 우리 멤버들의 이 비주얼이 너무 좋습니다. 네. 네. 잘생겼다 최영원 잘생겼다 최영원. 어머. 너는 거기서 왜 하고 있는 거야? 날 보면서. 따라오고 있었어. 저희 이제 네. 마지막 곡. 네. 마지막 곡 뭐 나왔으면 좋겠어? 형 들었어. 부끄러운다고. 근데 크게 못 하셨어. 여기서 뭔데 이렇게. 아 여기서 걸렸구나. 아 여기서 걸렸어요. 여러분 오늘 추웠죠? 네. 용기 내서 한마디 했어. 그래, 창빈 좀 얘기해라. 나 용기 내서 방금 얘기했어요. 계속 해봐. 저 오늘 땀날 거예요. 어디서? 아 귀여워! 좋았어. 자 그러면 저희 이제 뭐 더 얘기할 우리 member들 있을까요? 션이 형. 현우 형. 저희 이제 머리 염색을 또 그러니까 민혁이 형이랑 형도 했잖아. 민혁이 형이 아니구나 참. 민혁이랑 저도 까만색 하고 홍건이 형도 또 다시 하고. 저도 까만색 하고. 또 했습니다. 마지막 곡 할까요? 네. 마지막 곡 뭐죠? 마지막 저희- 곡은 야심한 밤에. 야심한 한밤중에. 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 네, 한밤중에 들려드리겠습니다. 가자.
너 뒷모습 진짜 강해 보인다. 아, 양반과 자제 같지 않아요? 아, 야, 아까 그 블루 그 제대로 이렇게 하신 분 계셨는데 너무 뒤에 계시는데 슬픔이 못지않은 분 계셨는데요. 네. 도라에몽 계셨어요. 여기 계시고 엘사도 계세요. 엘사도 계세요? 엘사도 계셨어요. 여기도 계셔. 애니메이션이 많네요. 여러분의 사회적인 그런 거를 내려놓더라도 이렇게 드레스 코드를 지키겠다는 그 마음 잘 봤습니다. 아니 근데 그렇게 도라에몽 그걸 하시고 왜 이렇게 쑥스러워 하시죠? 도라에몽이어서 좀 쑥스러운 거 아닐까요? 아니면 쑥스러워할 수 있지. 아, 네네, 알겠습니다. 네, 이렇게 해서 저희가 준비한 사운드 체크 곡들은 다 끝이 났고요. 저희가 지금보다 더 이쁘고 멋진 모습으로 돌아올 테니까 조금만 기다려주세요. 귀여워. 그러면 인사. 네, 여러분 좀 이따 만나요. 지금까지 고생하셨습니다. 감사합니다. 여러분 이따가 진짜 등장할 때는 더 환호 열심히 해주실 거죠? 진짜로? 감사합니다. 멋지게 등장하도록 하겠습니다. 아니 근데 아까 아이분들 보니까 이거 앞쪽에 많이 앉으셨던데 너무 무리하시는 거 아니에요? 괜찮아? 어떤 분들? 아이분들이 대체적으로 앞쪽에 자, 즐길 수 있어요. 나 이따가 이쪽에 계속 막 이렇게 할 건데.